สวัสดีจ้า พอดีฝนตกมากเมื่อคืนก่อนเนาะจ้ะ ก็เลยสิพาแวะมาเบิ่งเห็ดตาขาเหลือง ตอนเพาะไว้ยังดอกน้อยๆ อยู่เนาะจ้ะ ก็เลยสิลองมาแวะเบิ่ง พอดีหาเทื่อใหญ่ขึ้นเนาะจ้ะ แวะมาเบิ่งเนาะจ้ะ นี่ แต่ว่าดอกน้อยๆ อยู่จ้ะ ทันได้ดอกใหญ่ มีหลายอยู่จ้ะมัน แต่ดอกบ่ใหญ่ สงสัยต้องถ่าอีกโดนเติบอยู่จ้ะ พุ้น หลายๆ เต็มเลยจ้ะ เป็นตาเหลือใจ เหลือใจ แต่ว่ายังดอกน้อยๆ ซาบลาบอยู่จ้ะ ยามใดสิใหญ่จักเทื่อบ่บุจ้ะ เพราะว่าฝนเดี๋ยวตก เดี๋ยวหยุดจั่งซี้นะจ้ะ ฝนตกบ่ค่อยดู โอเค นี่จ้ะ พามาเก็บเห็ดแต้ขาเหลือง เกิดตะโดนแล้วเด้จ้ะ แต่ว่าฝนตกหยุดไปก็เลยเป็นแห้งๆ นี่จ้ะ งามดีอยู่เด้เนาะ บาดนี้ มื้อคืนวานเนาะ ฝนจั่งตก ก็เลยกลับมายามใหม่จ้ะ นี่ เป็นแห้งๆ แข็งๆ อยู่จ้ะ บ่ค่อยงามปานใด แต่ก็ดีกว่าบ่มีเนาะจ้ะ พี่ขยับมา A little bit more, that's it. And here. นี่จ้ะ หยับมาทางพี้จักหน่อยจ้ะ This way. หยับมาทางพี้จ้ะ มีนิดหน่อยจ้ะ มีพอได้เก็บนะ Come this way. นี่จ้ะ นี่ เห็นไหม This way. นี่จ้ะ The photograph first. Can you press the button? โอเค นี่จ้ะ นี่ อันนี้ก็ดอกใหญ่ดีเนาะจ้ะเนาะ ดอกนี่ไข่แน่งาม จั่งซี้ล่ะ ตกแล้วก็แห้ง เกิดมาแหน่จักหน่อยบัดแต่แห้งเนาะ ลึกนิดเดียว อุ๊ย ดอกนี่เบิ่งกอนี่จ้ะ กอนี่งามๆ นะจ๊ะเนาะ จั่งซี้ไข่แน่เนาะ สิงามแน่จักหน่อย นี่ เขาถ่าแน่ โอ้ นี่จ้ะพี่ Can you take photographs? โอเค นี่จ้ะ ได้ไข่แน่อยู่ นึกว่าสิบ่มีได้เก็บเนาะจ้ะ พอได้เก็บอยู่จ้ะ นี่ นี่อยู่พี้กัน อันนี้ อุ้ย ได้แน่นิดหน่อยอยู่จ้ะ นึกว่าสิบ่ได้ Yeah, can you take photograph? Just press the thing. Okay. เห็ดมันปูจ้ะ ถืกเขาแทะเขาแกะไปหลาย แต่ว่าก็ดีกว่าบ่พ้อเนาะจ้ะเนาะ นี่จ้ะ ได้สองดอก นี่อีกดอกหนึ่ง ถืกกินแล้ว ปูอีกแล้วจ้ะ มันปู มันปู เนี่ย หม่องละนิดละหน่อยเนาะจ้ะ ดอกบ่เคยบานจักเทื่อจ้ะ ย่างมาดูหลาย ได้แต่จุ่มๆ ก็พอนะจ้ะ นี่ จุ่มสุเทื่อจ้ะ บ่ค่อยบาน บานบ่ได้ เพราะว่าผ่านมาดูหลายนะจ้ะเนาะ ก็เลยกลายเป็นดอกจุ่มๆ สุเทื่อจ้ะ โอเค อันหม่องนี้ก็ได้กำหนึ่งเนาะจ้ะ เดี๋ยวย่างต่อกันนะ ถืกกินค่ะ ถืกแมงกิน โอเค ย่างต่อ ย่างต่อจ้ะ ย่างต่อ Can you take photograph? นี่จ้ะ ดอกน้อยๆ ก็ โอเค ฝนมาก็พอได้เก็บเนาะจ้ะ โอเค นี่จ้ะ ดอกน้อยๆ อีกแล้ว ขึ้นมาเรื่อยๆ เนาะจ้ะ เห็ดก็ได้ แต่ว่าใหญ่บ่ทันคนเก็บจ้ะ คนเก็บมาดูหลาย ใหญ่บ่ทันคนเก็บจ้ะ คือ นี่ ดอกน้อยๆ เนาะ โอเค ย่างต่อเนาะจ้ะ หม่องละนิดละน้อยจ้ะ นี่จ้ะ ดอกบ่ใหญ่ ดอกใหญ่บ่ทันคนเก็บ ดอกน้อยๆ อีกแล้วจ้ะ ใหญ่บ่ทันคนเก็บจักเทื่อ โอเค ได้พอไคแหน่อยู่จ้ะ ได้แต่ เดี๋ยวเปรียบเทียบเห็ดแต่สองอย่างให้เบิ่งเนาะจ้ะ นี่ เห็ดแต่สองอย่างเนาะจ้ะ อันนี้แม่นแต่ขาเหลือง คืออันนี้แม่นเห็ดมัน เขาเอิ้นเห็ดมันปูเนาะจ้ะ ความแตกต่าง อันนี้สิขายาวๆ อันนี้สิขาสั้นๆ ตันๆ เนาะจ้ะ เห็ดทั้งสองอย่างเป็นเห็ดนิยมกิน รู้จักกันดีเนาะจ้ะ ดอกใหญ่ๆ แน่ บ่หลาย แต่ก็ดีใจจ้ะ สิแช่น้ำไว้แป๊บหนึ่งให้ดินออกเนาะจ้ะเนี่ย เก็บผักจากสวนไปตื่มกันนิดหน่อยเนาะจ้ะ นี่จ้ะ ไปตื่มกับเห็ดก็สิเฮ็ดกินพอดีเนาะจ้ะเนาะ มาวันนี้จะมาเฮ็ดกับข้าวกินเนาะจ้ะเนาะ สิใส่งาดำนะจ๊ะ เพราะว่ามีประโยชน์ต่อร่างกาย ก็เลยสิลองใส่มันนะจ๊ะนะ ใส่จ้ะ นอกจากนี้ ใส่เห็ด มาใส่ถั่วจ้ะ ใส่ถั่ว คนนะจ๊ะ คนให้เข้า โอเค ส่ำนี้ก็เรียบร้อยเนาะจ๊ะเนาะ เพราะว่าเห็ดก็ลวกไปแล้ว ผักก็ลวกไปแล้ว ตับก็ลวกคือกันจ้ะ เพราะว่าบ่อยากคาวนะจ๊ะ ปกติบ่เฮ็ดคักปานนี้จ้ะ พอดีบ่สำบายก็เลยแบบ ระวังนิดนึงนะจ๊ะนะ ลงเรียบร้อย แล้วก็สิเอาฝาปิดจัก 10 นาทีนะจ๊ะ ก็กินได้ ให้ตะเมิงเนาะจ๊ะเนาะ สิกินจังซี้เลย โอเค ใส่กะเพราหน่อยหนึ่ง แล้วสิปิดฝาจ้ะ อายฮ้อนจักหน่อยหนึ่งก็สุกเนาะจ้ะ โอเค สุกแล้วจ้า สุกแล้วจ้า มากิน